డాక్టర్ గారు రేఖ ఇలా అడుగుతున్నారండి. మా పాప వయసు 1.5 సంవత్సరం. పాపకి గత 3 రోజులుగా బాగా దగ్గు వస్తోంది. పాప కంటిన్యూస్‌గా చాలా సేపు దగ్గుతోంది. అలా దగ్గినప్పుడు పాప మొహం ఎర్రగా మారుతోంది. పాపకి టీకాలన్నీ సమయానికి ఇప్పిస్తున్నాం. పాపకి కోరింత దగ్గు వచ్చినట్లుగా అనిపిస్తోంది. ఈ దగ్గుకి సంబంధించి టీకా ఏదైనా ఉందా? వివరంగా చెప్పండి అని అడుగుతున్నారు. రేఖ గారు, మీ బిడ్డకి కంటిన్యూస్గా కాఫ్ అని చెప్తున్నారు. మెడికల్ పరిభాషలో దీన్ని పర్టుసాయిడ్ కాఫ్ అని అంటాం. ఈ పిల్లలు కంటిన్యూస్గా దగ్గి ఆల్మోస్ట్ బ్రెత్లెస్ అయిపోతాయి. ఆల్మోస్ట్ ఇంకా ఊపిరి తీసుకోలేనంతసేపు దగ్గి లాస్ట్కి దే టేక్ ఎ బ్రెత్. ఈ సమయంలో వాళ్ళకి పిల్లి కోతలు రావచ్చు. కొన్నిసార్లు కొంతమంది పిల్లలు దగ్గి మూర్చపోవటం కూడా, జస్ట్ కళ్ళు తిరిగి పడిపోయిన పిల్లలను కూడా చూసాం ఇలాంటి కాఫ్లో. బార్డిటిలా పర్టుసిస్ అనే బ్యాక్టీరియా వలన పిల్లలకి ఇన్ఫెక్షన్ రావటం వలన ఇటువంటి కాఫ్ ఎక్కువగా వస్తూ ఉంటుంది. ఇది కాఫ్ మొదలయ్యి చాలా దీర్ఘకాలికంగా వస్తూ ఉంటుంది. ఎనీవేర్ బిట్వీన్ 3 వీక్స్ నుంచి 3 మంత్స్ వరకు కూడా ఏదో సమయంలో పిల్లలు దగ్గుతూ ఉండొచ్చు. వీళ్ళు ముఖ్యంగా నైట్ టైము, ఎర్లీ మార్నింగ్ అవర్స్ కూడా బాగా ఎక్కువ దగ్గుతూ ఉంటారు. వీళ్ళు దగ్గి ఆల్మోస్ట్ వామిట్ చేసినంత తీవ్రంగా దగ్గుతూ ఉంటారు. ఇక చాలా ముఖ్యంగా చిన్నపిల్లల్లో ఫారెన్ బాడీ మనకి తెలియకుండానే, ముఖ్యంగా వేరుశెనగ గింజలు ఇలాంటివి ఏమైనా మింగేసి అది అనుకోకుండా లంగ్స్లోకి వెళ్ళి ఎక్కడో ఒక మూల కూర్చున్నప్పుడు ఆ ఇరిటెంట్ బాల్వేల్ మెకానిజం వల్ల కూడా వాళ్ళు పదే దగ్గుతూ ఉంటారు. కొన్నాళ్ళు బాగానే ఉంటారు, మళ్ళీ దగ్గుతూ ఉంటారు. సో ఫారెన్ బాడీ యాస్పిరేషన్ ఏమన్నా అయిందా అని కూడా మేము ఆలోచిస్తూ ఉంటాం పర్టుసాయిడ్ కాఫ్ అని వచ్చినప్పుడు. ఈ పర్టుసాయిడ్ కాఫ్ అనేది ఏ ఏజ్లోనే రావచ్చండి, కానీ పిల్లల్లో చాలా ఎక్కువ. 95% చాలామందికి ఎందుకు రాదంటే వ్యాక్సినేషన్, డీపీటీ మనం ఏదో తీస్తున్నామో 1.5 months, 2.5 months, 3.5 monthsలోని, 1.5 yearలోని, 5 yearsలోని డీపీటీ అనే వ్యాక్సిన్ ఇస్తాం పిల్లలందరికీ. ఆ పీ కాంపనెంట్ పర్టుసిస్ అనే ఇన్ఫెక్షన్ రాకుండా ఉండటానికే డీపీటీ ఇస్తున్నాం. ఈ వ్యాక్సినేషన్ ఇవ్వటం వలన ఈ ఇన్ఫెక్షన్స్ రాకుండా కాపాడవచ్చు. సో వ్యాక్సినేషనే ముఖ్యమైన ప్రివెంటివ్ స్ట్రాటజీ దీనికి. ఒకవేళ వచ్చినా కానీ చిన్నపాటి వైద్యంతో దీన్ని సరి చేయొచ్చు.